นี้รถโรยเกลือเด้อค่ะ ที่เอื้อยถ่ายให้เบิ่งนี่ รถโรยเกลือแล้วก็รถตักหิมะค่ะ ที่พันไปนำข้างหลังนี่ วันเสาร์แล้วพอดีพันมาแล้วถ่ายลงให้เบิ่ง แสดงว่าตรงนั้นถนนลื่นค่ะ พันก็เอาเกลือโรย นี่พันเริ่มละ แต่เอื้อยบ่ได้ย่างย้อนไปนะคะเนอะ เพราะว่ามันไกลมา เอื้อยมาไกลแล้ว แสดงว่าคนพันโถไปแล้วก็ทางรัฐบาลเอาเกลือมาโรยแล้วค่ะ นี่พันก็มานี่ ถ้าเวลาพันมาโรยแล้วมันก็สิเป็นมันละลายเนาะค่ะเนาะ มันก็เป็นน้ำ เป็นน้ำแล้วก็เวลารถแล่นก็ดำปิ๊กล่ะค่ะ เป็นขี้ตม คือเอื้อยเว้าให้ฟังอะ อันนี้ก็มองท่ารถบัสข้างบนเลยนะ ไปรถบัสก็ได้